హాయ్ ఫ్రెండ్స్, దిస్ ఈజ్ ఉపేంద్ర కుమార్. ఈరోజు మనం చెప్పుకోబోయే టాపిక్ కంప్రెసర్. సో కంప్రెసర్ అంటే ఏంటి, దాని యొక్క డెఫినేషన్, అది ఎక్కడ వాడతాము, ఎలా వర్క్ చేస్తుంది అనేది మనం ఈరోజు తెలుసుకుందాం. సో కంప్రెసర్ అంటే ఫస్ట్ దాని డెఫినేషన్ చూద్దాం. ఏ కంప్రెషన్ ఈజ్ ఏ మెకానికల్ డివైస్. ఏ కంప్రెసర్ ఈజ్ ఏ మెకానికల్ డివైస్. సో అది ఒక మెకానికల్ డివైస్ that increase the pressure of a gas by reducing its volume. So ఎందుకోసం a compressor is a mechanical device that increases the pressure of a gas by reducing its volume. ఎందుకు వాడతారు అంటే ప్రెషర్ ఇంక్రీజ్ చేయడానికి వాడతారు. ఎలాగా? బై రెడ్యూసింగ్ ఇట్స్ వాల్యూమ్. దాని యొక్క వాల్యూమ్ని రెడ్యూస్ చేస్తే ప్రెషర్ ఇంక్రీజ్ అవుతుంది. సో అందుకోసం వాడే డివైస్ని మనం కంప్రెసర్ అన్నాం. ఓకే, ఇప్పుడు దాని యొక్క ప్రిన్సిపల్ చూద్దాం. ఇక్కడ ఒక యాటమ్ తీసుకున్నాం, లేదంటే ఒక బాక్స్లో ఎయిర్ తీసుకున్నాం. సో ఇక్కడ ఏమైంది అంటే ఇక్కడ ఎయిర్ జస్ట్ మనం చూసుకున్నట్లయితే ఇవన్నీ సెపరేట్గా ఉన్న మాలిక్యూల్స్. సో బిఫోర్ కంప్రెషన్ ఇది కంప్లీట్గా మొత్తం నిండి ఉంది. ఆఫ్టర్ కంప్రెషన్ అంటే మనం ఏం చేస్తున్నాం, దాని యొక్క వాల్యూమ్, సపోజ్ ఇది 100% వాల్యూమ్ అనుకుందాం. సో ఈ వాల్యూమ్ మొత్తం ఏమైంది, ఎయిర్ నిండి ఉంది. దీన్ని మనం ఏం చేస్తున్నాం అంటే కంప్రెస్ చేస్తున్నాం. అంటే ఈ మొత్తం ఉన్నదాన్ని కంప్రెస్ చేస్తున్నాం. దాని యొక్క వాల్యూమ్ని 100% ఉన్నదాన్ని మనం ఏం చేస్తున్నాం అంటే సమ్ 10%కో 1/8%కో కంప్రెస్ చేస్తున్నాం. ఎప్పుడైతే మనం ఇది కంప్రెస్ చేస్తున్నామో సో దాని యొక్క ప్రెషర్ ఆటోమేటిక్గా ఇంక్రీజ్ అవుతుంది. సో అదే కంప్రెసర్ యొక్క బేసిక్ ప్రిన్సిపల్ అన్నమాట. సో ఇప్పుడు an air compressor is a specific type of gas compressor. సో మనం సాధారణంగా ఎయిర్ కంప్రెసర్స్ వాడుతూ ఉంటాం. సో అది ఒక గ్యాస్ కంప్రెసర్. నెక్స్ట్, ఏ టిపికల్ కంప్రెసర్ ఎయిర్ సిస్టమ్ ఆపరేటింగ్ ఎట్ 100 psi, అదే 7 bar, will compress air down to 1/8 of its ఒరిజినల్ వాల్యూమ్. అంటే మనం సపోజ్ ఒక 7 bar యొక్క కంప్రెసర్ తీసుకుంటే 7 బార్తో కంప్రెస్ చేస్తే ఎయిర్ యొక్క వాల్యూమ్ ఏమవుతుంది అంటే 1/8 ఆఫ్ ఇట్స్ ఒరిజినల్ వాల్యూమ్. అంటే 100% ఉంటే దాని యొక్క 1/8 ఆఫ్ ఇట్స్ ఒరిజినల్ వాల్యూమ్కి అది కంప్రెస్ అవుతుంది. అంటే అంత తక్కువ వాల్యూమ్కి అది కంప్రెస్ అవుతుంది. సో మనకి ఇక్కడ చూసుకున్నట్లయితే ఇది 100% అనుకుంటే ఇది 1/8 ఆఫ్ 100% అండి. సో 1/8 ఆఫ్ 100% అది కంప్రెస్ అవుతుంది. మనం జస్ట్ 7 బార్ కంప్రెసర్ తీసుకుంటే జస్ట్ ఒక ఎగ్జాంపుల్కి, సో ఇంకా ఎక్కువ ప్రెషర్ అయితే ఇంకా తక్కువ వాల్యూమ్ కదా కంప్రెస్ అవుతుంది, ఎక్కువ ప్రెషర్ మనకి ఇస్తుంది. సో ఇది బేసిక్గా కంప్రెసర్ అంటే ఏంటి. తర్వాత ఈ కంప్రెసర్ మనం ఎక్కడెక్కడ వాడతామంటే ఇండస్ట్రీలో ఎక్కువగా యూటిలిటీస్కి వాడుతూ ఉంటారు. అండ్ కంప్రెసర్ కూడా ఏంటంటే పంప్స్ లాగే మన ఫ్లూయిడ్స్ని ఈ పైప్ లైన్ నుంచి ఫ్లో చేయడానికి వాడుతుంది. ఎందుకంటే మనం వాడతాము, ఎందుకంటే ఒక ఫ్లూయిడ్ ఉంటే దాని వెనకాల కంప్రెసర్ ఎయిర్ మనం పంపించినట్లయితే సో అది కూడా ఫ్లో అవుతుంది అనమాట. సో ఇది ఇలాగా ఈ కంప్రెసర్ అనేది చాలా ఎక్విప్మెంట్స్లోని లేకపోతే చాలా యూటిలిటీస్కి మనం వాడుతూ ఉంటాం. సో మీకు చాలా వరకు తెలిసే ఉంటుంది. ఇది బేసిక్గా కంప్రెసర్ యొక్క డెఫినేషన్ అండ్ దాని యొక్క బేసిక్ ప్రిన్సిపల్. అండ్ నెక్స్ట్ క్లాస్లో మరి దాని యొక్క క్లాసిఫికేషను అండ్ ఒక్కొక్క దాని గురించి తెలుసుకుందాం. మీకు అర్థమైందని అనుకుంటున్నాను. ఏమైనా డౌట్స్ ఉంటే అడగండి. అండ్ మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియోస్ ముందు వచ్చే యాడ్స్ని కంప్లీట్గా చూడండి, షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.